感遇其三，作者張九齡。幽林歸洞悟，智慮現孤清。知處射高鳥，因之傳遠情。日色懷空意，人隨感至精。非塵理自極，何所為我成？謝謝您的觀賞，希望您會喜歡我為您挑選的視頻，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的視頻。